ประจ๋ำ ในวันจันทร์ วันอังคาร วันพุธ เวลาบ่าย 3 โมงเป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ ขอบคุณ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมวัดฝายหิน โดยความร่วมมือของสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง เจริญปอน ไหว้สาเจ้าต้าน จาก ฟังอยู่เน่อเจ้า โทรจากไหน โรงเรียนสันติบ้านสันป่าเหง ละปูนเจ้า อ๋อ สันป่าเหง ละปูนเนาะ เจ้า ฟังตุ๊เจ้าตึงวัน เจ้า บ่าเดี่ยวนี้ก็ฟังอยู่กา เจ้า ฟัง อนุโมทนาเน่อ เจ้า สาธุ กะวันพูกนี้เน่อ ศรัทธาญาติโยมตี้วัดม่อนห้วยแก้ว เปิ้นมีงานยกยอดฉัตรเจดีย์ชเวดากองจำลอง เวลา 13 นาฬิกา หรือว่าบ่ายโมง กะเจิญจวนศรัทธาญาติโยมต้านตังหลาย มาร่วมบุญอนุโมทนาตวยกั๋นเน่อ วันพูกนี้ ตี้วัดม่อนห้วยแก้ว เวลา 13 นาฬิกา หรือว่าบ่ายโมงเป๋นต้นไป ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อนี่นะ แล้วก็วันตี้ 31 ธันวา ตั้งแต่ 2 ทุ่มเป๋นต้นไป จ๋นเถิงแจ้งเลย ญาติโยม ในก๋านจัดธรรมะออนไลน์เนาะ ฟังธรรมข้ามปี๋ สร้างบารมีข้าม พ.ศ. ในวันพฤหัสบดีตี้ 31 ธันวา ก้าวเข้าสู่ พ.ศ. ใหม่ 1 มกรา 2564 ต้านตี้จะร่วมสวดมนต์ตางออนไลน์ ร่วมกับสถานีวิทยุในเครือข่ายคลื่นธรรมะ ธรรมเป๋นทีมของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ FM 104.50 เฮานี่เปิ้นก็จะถ่ายทอดตลอดตั้งแต่เวลา 4 ทุ่ม ใจ้ ขอโต้ษ 2 ทุ่ม 2 ทุ่มจ๋นฮอดปู๊นน่ะ แจ้งไปเลย ตี 2 ตี 3 ไปเลยเนาะ ตั้งแต่ 2 ทุ่มนี่ฟังพระคุณเจ้าหลากหลายนะ หลายๆ ต๋นเนาะ ศรัทธาญาติโยม อาตมาภาพก็จะประชาสัมพันธ์หื้อเนาะ มีหลายต๋นตี้เปิ้นจะจัดรายก๋านก็ เป๋นต้นว่า อาตมาภาพ แล้วก็มีครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตางกรุงเทพฯ เปิ้นก็มีนะ ศรัทธาญาติโยมหลายต๋น ช่วง 2 ทุ่มเถิง 3 ทุ่มนี่ สวดมนต์ สวดมนต์เจริญพุทธมนต์ ต้อนรับปี๋ใหม่ปู๊น เชื่อมสัญญาณถ่ายทอดสดจากวัดอินทปัญญาราม บ้านก๊องฝาย อำเภอลอง จังหวัดแป้ โดยท่านพระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์ เลขานุการเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดอินทปัญญาราม อำเภอลอง จังหวัดแป้ ก็คืนวันตี้ 31 อันนี้ท่านจะรับผิดชอบช่วงเวลา 2 ทุ่มเถิง 3 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มเกิ่ง อันนี้ฟังบรรยายธรรมสี่รูป ก็มีท่านพระครูโสภณปริยัติ วัดพระสิงห์วรมหาวิหาร สอง ท่านพระอาจารย์ด็อกเตอร์วิสิทธิ์ ทิตวิสิทโธ วัดสวนดอกพระอารามหลวง อาจารย์มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ สาม พระอาจารย์สาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง และสี่ ท่านพระมหาวราสยะ วราสโย เปรียญธรรม 9 ประโยค ด็อกเตอร์ วัดยานนาวา กรุงเทพมหานคร ในเวลา 3 ทุ่มเถิง 4 ทุ่มเกิ่ง 4 ทุ่มเกิ่งเถิงเตี้ยงคืน อันนี้ก็ฟังพระคุณเจ้าบรรยายธรรมอยู่สามรูป โดยนึ่ง พระมหาชาญชัย พรหมปัตติโถ วัดเทพลีลา สอง พระจาตุรงค์ อาจารสุโภ ด็อกเตอร์ วัดวิเศษการ กรุงเทพมหานคร และสาม พระมหาปฐม ชาคโร วัดเทพลีลา กรุงเทพมหานคร และสุดท้าย พระอาจารย์ธีนวิทย์ คัมภีรปัญโญ ด็อกเตอร์ วัดประยุรวงศาวาส กรุงเทพมหานคร อันนี้เถิงเตี้ยงคืน หลังจากนั้นไปเตี้ยงคืนเถิงตี 5 ก็ทีมงานของอาตมาภาพจะรับผิดชอบช่วงดึกเนาะ ตั้งแต่เข้าสู่วันใหม่ นับถอยหลังไป ตั้งแต่เวลา 00:01 นี่เนาะ เถิงเวลาตี 5 ก็อาตมาภาพ ตุ๊ลุงยองเขา ต้านพระครูสุเมธ ต้านพระครูกัลยา ต้านอาจ๋ารย์วรรณชัย ก็สลับสับเปลี่ยนกั๋นหลายๆ ต๋นเนาะ ก็เจิญติดต๋ามฮับฟังในวันตี้ 31 ธันวา ปี๋ 63 เข้าสู่วันใหม่ 1 มกรา เป๋นวันศุกร์ ก็สุขอกสุขใจ๋ ต้อนฮับวันใหม่ 1 มกรา ติดต๋ามฮับฟังตี้สถานีวิทยุแห่งนี้ ก็ก่ำลังรอติดต่อประสานงานกั๋นหลายๆ คลื่นอยู่เนาะ ก็อาจจะมีเพิ่มเติมเข้ามา เบื้องต้นนี่ก็ยืนไว้ตี้ 104.50 ของเฮานี่นะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมวัดฝายหิน สถานีวิทยุวัดห้วยตองสัก 98.75 เมืองฝาง 100.25 91.50 นาน้อยเมืองน่าน มนต์เสียงธรรม แม่แจ่ม แล้วก็จะมีตี้เหนือเขื่อนเนาะ เหนือเขื่อนเข้ามาเพิ่มเติมแถมคลื่นนึ่ง 90.75 วิทยุชุมชนคนเหนือเขื่อน หลายๆ คลื่นเนาะ ตางในเวียงก็ฟังได้สองคลื่นเนาะ ญาติโยม ฟังได้ตี้ FM 104.50 แล้วก็ติดต๋ามฟังตี้ FM 101.75 น่านฟ้าเรดิโอตวย ในโซนของตำบลป่าแดด อำเภอเมืองเนาะ ติดต๋ามฮับฟังในวันตี้ 31 ธันวา ปี๋ 63 วันพูกวันฮือนี้ แล้วต่อเนื่องไปเถิงวันตี้ 1 มกรา 2564 ใผตี้นอนบ่หลับก็นอนฟังไปหลับไปก็ได้ พระคุณเจ้ามาหลายต๋นเนาะ มีพระครูบาอาจ๋ารย์ โอ้ เปรียญธรรมเก้า ด็อกเตอร์ก็มี ศรัทธาญาติโยมตังหลายเนาะ ก็สลับสับเปลี่ยนกั๋นฟังกั๋นไปเนาะ เจิญติดต๋ามฮับฟังกั๋นเนาะ เป๋นธรรมะบรรณาก๋ารเนาะ ได้ไปส่งมอบหื้อศรัทธาญาติโยมต้านสาธุชนเถิงบ้านเถิงจองเนาะ คนเฒ่าคนแก่ป้ออุ๊ย บางท่านบางคนป้อแม่ศรัทธาไปวัดบ่ได้ สวดมนต์ข้ามปี๋เปิ้นก็งดไปอะ เฮาก็เอาวิทยุนี้เป๋นสื่อมาฟังตางออนไลน์เอาเนาะ นอนอยู่บ้านก็ได้นะ เอาละเนาะ ศรัทธาญาติโยม ตะกี้ก็ฮับได้นึ่งสาย หลังไมค์ก็มีอยู่สองสาย เปิ้นโทรมาถามเรื่องวัดม่อนห้วยแก้ววันพูก ยืนยันทำเหมือนเดิมก่อ ก็บอกหื้อเปิ้นไปแล้วว่าเปิ้นยังจัดอยู่ วันพูกวันตี้ 29 วัดม่อนห้วยแก้ว แล้วแถมสายนึ่งเปิ้นก็โทรมาจากตี้ไหน สันป่าเหียงเนาะ แล้วก็โยมพิสมัย เปิ้นก็โทรมา ก็อนุโมทนา ต่อไปนี้ก็จะฮับสายไปเถิงประมาณ 16 นาฬิกา 20 นาที หรือถ้ามีญาติโยมโทรมานักก็อนุโลมกั๋นไปเถิง 4 โมงเกิ่งเนาะ อ้าว 099 เจ้า เมินแล้ว 8366 แม่น้อยบ่ได้โทรไปหาต้านพระครูเลย โอ้ เบอร์ยังบ่ได้บอก แต่แสดงว่าจ๋ำดีเนาะ เจ้า อยู่ในโทรศัพท์แม่น้อยนี่แล้ว แม่น้อยเมืองเป้ากะ เจ้า แม่น้อยเมืองเป้า ยัง แม่น้อยจะเนาะ จะอยู่บ้านนี่ฟังเลย แล้วพระครูเนอะ ยังฟังได้อยู่ก้านี่ หืม ได้เจ้า ฟังคลื่นไหน วิทยุบ้านแม่น้อยได้หมด อ๋อ พระครู เนี่ย วัดเมืองฝางแม่น้อยยังฮับได้เลย อ๋อ ดีละ เปิ้นหื้อน้ำมนต์น่ะ ดีละกะ เจ้า สบายสาเจ้า โมทนาเนอะ เจ้า อะไรหาแล้ว อยู่ดีมีสุข อ้าว เบอร์ยังบ่ได้บอก แสดงว่าจ๋ำได้แล้ว กดมาทันทีเนาะ แม่น้อย แม่น้อยนี่อยู่เมืองเป้าปู้นนะ 0998366322 อ้าว ญาติโยมเวลาจะโทรเฮา บางทีเฮาก็ผ่อจังหวะหื้อหน้อยเนาะ ผ่อจังหวะ ถ้าบอกเบอร์ก็ก้อยกดมา บางทีอาตมาอู้ไปยังบ่จบเตื้ออะ เฮาก็เล็งผ่อจังหวะหื้อหน้อย บ่ใจ้ว่าเอาตันได้ก็เอาเนี่ย เอาบ่ใจ้เนาะ 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรจากตางใด แม่ไข่แก้วบ่อสร้างเจ้า อ๋อ แม่ไข่แก้ว เกียมตั๋วเน่อ เกียมตั๋ววันตี้ 31 นะ แน่นอนเจ้า จะได้ฟังธรรมกั๋นหลากหลายเนาะ ดีอกดีใจ๋เจ้า โอ้ย ไหว้สานะ อันต้านพระครูเน่อ เปิ้นจัดอยู่อะ ลงตั๋วละ ลงตั๋วแล้วเนาะ วันนั้นนี่ต้านพระครูวันยังบ่แน่ จะเต้ย ใจ๋บ่ดี กั๋ว อาตมาก็อัน มีแฮงจูงใจ๋นะ ใค่จวนเปิ้นทำ เมื่อจวนครูบาอาจ๋ารย์ โอ้ เปิ้นหันดีหันงาม เฮาก็ดีใจ๋ตวยเนาะ เจ้า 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 โอ้ ดีอกดีใจ๋เน่อ จะได้ฟังคืนฮู้ นั่นน่ะกะ 2 ทุ่มก็เปิดท่าไว้นี่เลย เจ้า หลับมาก็ตื่นก็ฟังแหมเอกอะเนาะ เจ้า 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 ตึงบ่หลับวันนั้นนะ ตึงเดี๋ยวฟังเต้าแจ้งเลยอะ เออ ดีกะ ฟังหลายต๋น พระตางกรุงเทพฯ ก็มี พระคนเมืองเฮาก็มีนะ เจ้า ได้ฟังหลากหลายดี เจ้า ธรรมะออนไลน์ เป๋นก๋ำลังใจ๋นะเจ้า โมทนา ก็วันนั้นก็เสนอความคิดไปเนาะ กึ๊ดเอาคนเดียวบ่ได้ เมื่อขยายความคิด ขายความคิดไป เปื้อนสหธรรม พระเจ้าพระสงฆ์ หลวงพ่อหลวงลุง ตุ๊ปี้ตุ๊น้อง ครูบาอาจ๋ารย์ เปิ้นหันพ้องต้องกั๋นนะ หันดีหันงาม เฮาก็ ผังก็ลงตั๋วละนะ เดี๋ยวนี้ลงตั๋วอะหยังเถิงแจ้งประกาศหื้อทราบก็เจิญเน่อ ติดต๋ามฟังกั๋น ออนไลน์ก็ได้หลายช่อง ยูทูบฝายหินเนาะ เฟซบุ๊กฝายหิน วิทยุก็ฝายหินนี่นะ ได้ช่องฝายหินตังนี้ก็เป๋นหลักไว้นะ ในก๋านเชื่อมต่อสัญญาณเนาะ 0998366322 อ้าว โทรเข้ามา แจ้งผลก๋านฮับฟังก็ได้ ฮับสาย เจริญปอน ฮัลโหล โทรจากตังใด อันนี้พระอาจ๋ารย์ก่อค่ะ เออ แม่นแล้ว เออ ฟังไก๋ๆ แล้วมัน เออ อยู่ เสียงมันก้อย พระอาจ๋ารย์ อยู่ไหนมันก้อยเหรอ โอ้ ดังจัดดี มันบ่ฮู้นะ ใค่อยู่ไทยสมุนเนี่ย อ๋อ เสียงมันดังจัดดี เสียงมันไก๋ๆ ก็เอา นี่บ่ดีบ่เนาะ บ่ดีอะ ดีอกดีใจ๋ว่าเปิ้นจะสวดตลอดคืนฮุ่งอะ วันตี้ 31 นะ เจ้า เหนียวแน่นกั๋นอยู่นี่เนอะ โอ้ ข้าเจ้าเนี่ย ดีอกดีใจ๋ได้ฟังว่า เออ แต่กึ๊ดในใจ๋เหมือนกั๋นว่าเปิ้นยังบ่าสวดในวิทยุ เออ มีก่ะ 2 ทุ่มนี่ เนาะ แล้วได้หลากหลายกั๋นเนาะ หลากหลาย โอ้ เกือบ 20 ต๋นน่ะ เจ้า พระเกือบ 20 รูป โอ้ ดีเด้อ ดีมากไป มันไปตางใดก็บ่ได้แล้วเนาะ นะ ข้าเจ้าว่านะ ก็ใจ๊วิทยุนี่ก่า แล้วฟังวิทยุอยู่บ้านดีกว่าเนาะ นาบุญเนาะ นาบุญ เจ้า โอ้ นาบุญแต่ว่าเนาะ ไปวัดตี้คนบ่หลายนี่ก็โอเคเนาะ อย่างใค่เอาไปวัดต้าข้ามนี่ก็บ่ค่อยหลายสักเท่าใดนะ อ๋อ ก็เปิ้นก็เข้ากู้ศีลนะเนาะ แต่ถ้าศีลใหญ่ก็จะมีคนนักน้อยอะก่ะ เออ นั่น พอมาได้ยินว่าอาจ๋ารย์อู้ ข้าเจ้าดีอกดีใจ๋ไปด้วย เออ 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 ดีแล้ว เจ้า ดีแล้ว เจ้า โอ้ อนุโมทนา เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้า จากตี้ไหน แม่จงดีฝาง โอ้ แม่จงดี ตางปุ้นเปิ้นสวดก่อแม่ อันบ่มีเจ้า เออ มีแล้วเนาะ แต่พระก็ทำอยู่ตี้วัดเจ้า หลวงป้อกู้เตื้อนี่เปิ้นรวมกั๋นสวดมนต์เนาะ เจ้า อันนี้ก็จะอยู่บ้าน ฟัง อยู่บ้านฟังเอา อาจ๋ารย์เนาะ เจ้า ก็เดี๋ยวก็จะได้นำเรียนปรึกษาหลวงป้อพอก่อน เจ้า จะได้ หลวงพ่อก็จะไปวันพูกไปเจ้า เออ วันพูกจะได้อู้เปิ้นก่ะ หลวงพ่อก็จะไป วันพูก ไป วันพูก ต๋อนแรกแม่เขาก็เตรียมกั๋นจะไปเหมือนกั๋น โอ้ แบบว่ามาตรงกับศรีเป็ง ก็เลยไปกั๋นบ่ไหวเนาะ เจ้า มันเที่ยวก็เพลีย เป๋นหยังเนาะ ก็อันฝากบอกหื้อต้านอาจ๋ารย์นั่นเปิ้นเนาะ อาจ๋ารย์สมหวัง ได้บอกหื้อเปิ้น เนาะ วันหน้าถ้ามีงานอย่างอื่นก็ไปฮ่วมเนาะเจ้า ปุ้น งานตานวิหารก้อยมากะแม่ เออ งานตานวิหารนี่ไปแน่เนาะ เจ้า ต๋อนนั้นโควิดก็คงจะ มีละ ต๋อนนั้นนะเนาะ ก็หลวงป้อมาอี้ก็เหมือนคนมาตึงอำเภอแล้วกะ เจ้า ต๋อนแรกว่าจะไปกั๋นนะ ก็หื้อมันเสมอกั๋น คราวแล้วเฮาก็ไปต๋อนจันทน์เนี่ยเนาะ เอ อ เป๋นหยังอะเนาะ เจ้า ก็ตั้งใจ๋จะไปเหมือนกั๋นเนาะ เจ้า สาธุเน่อ เจ้า กราบนมัสก๋าร อยู่ดี มีสุข ก็อันกำเดียวจะอัน แต่กะวันพูก ขอบคุณแม่จงดีเน่อ เปิ้นโทรมาบอก นี่เปิ้นอยู่เมืองฝางปุ้น กลุ่มปฏิบัติธรรมวันเสาร์ วันพูกหลวงป้อจะมา เคยได้นำเรียนปรึกษาหลวงป้ออยู่ นิมนต์ เปิ้นโทรมาบอก นี่เปิ้นอยู่เมืองฝางปุ้น กลุ่มปฏิบัติธรรมวันเสาร์ วันพูกหลวงป้อจะมา เคยได้นำเรียนปรึกษาหลวงป้ออยู่ นิมนต์หลวงป้อหำตนกะ วันพูกนะ ปอน ไหว้สาเจ้าต้านพระครู จะได้ โอ้ บ่หลับคือหนุ่งอะ อมเมงเนี่ยก็ได้ กิ๋นกาแฟ ซอง มันก็ขึ้น หลับละ คืนเดียวนะ นอนตึงหลับ มันเลยเวลามันก็บ่หลับอะ โอ้ คนนี้ฟังหนักเนอะ เขาได้ไปตำไหน เออ ฟังหนักฟังหลายก็ออนไลน์ไปเนาะ เจ้า โมทนา อุ้ย เขาก็ตีท่าฟัง ไหว้สาเจ้า เดี๋ยวก่อนเนาะ 0998366322 เอ้า มีก็เข้ามา ใผจะสนทนาอู้จ๋าก็ขอเจริญปอน ร่วมด้วยช่วยกั๋น แหม 10 นาทีจะ 4 โมงเกิ่ง อู้ธรรมะสุดท้ายเนาะ ช่วงสุดท้ายแล้วก็จะได้ลาจากกั๋นไปนะ เจริญปอน ไหว้สาครับ ท่านพระครู เอ้า ป้ออนุวัฒน์กะ ครับผม ได้ยินชัดดีเนาะ ชัดเจนดีครับ หนอง โอ้ ดีใจ๋ จอม แต่ว่าอาจจะได้สวดมนต์ข้ามปี๋พร้อมกั๋น ฟังธรรมบรรยายไปตวยเนาะ ครับ อ่ะ ก็ โอ้ คืนฮุ่งแล้ว คืนนั้น คืนฮุ่งเถิงปอกะ แจ้งตี 5 ปอกะ ครับ จ๋นเถิงตี 5 ตุ๊ลุงยองพ่อง ยังพ่องก็ช่วงนั้นรับผิดชอบเวลากั๋นไป ครับ เนาะ ครับ ไอ้ตี้กรุงเทพฯ มาสามต๋นนั้นเปิ้นสวด เปิ้นก็ ต๋ามธรรมาสน์หรือว่า เปิ้นก็ สวดทีละองค์ เปิ้นบรรยายสี่ต๋นห้าต๋นเนี่ยกะ อ๋อ บรรยายไป เป๋นบรรยาย เป๋นอู้ธรรมะไปอะกะ ครับ ครับ เนาะ เหมือนกับเทศน์ต๋ามธรรมาสน์ เออ นั่นกะ แม่น แม่น เป๋นสนทนาธรรมกั๋นกะ ครับ โอ้ ดี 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 เป๋นรูปแบบสนทนาธรรมนะ โอ้ เออ จัดเหมาะ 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 โอ้ รอฟังกั๋นเนาะ รอฟังกั๋นเนาะ ครับ ไหว้สา อนุโมทนา ครับ อันนี้เปิ้นอยู่หนองจอม อันนี้คือตอบอัน เปิ้นฮ้องว่า ตอบโจทย์ ตอบโจทย์ศรัทธา เป๋นความตั้งใจ๋ แล้วก็เป๋นแฮงปรารถนาของศรัทธาญาติโยมเขาโตยเอกะ ก็มาอั้นนี่จะง่อมจะเหงาเนี่ย คนหนุ่มคนก๋ำเขาก็ไปแหมแนว แล้วคนเฒ่าคนแก่เขาจะเนี่ยใหญ่ เอาหยังมายึด เอาหยังมาเป๋นหลักใจ๋นี่เนาะ ก็มีวิทยุ เขาก็เอามาสร้างสรรค์พัฒนา เอามาก่อเกิดประโยชน์ต่อพระพุทธศาสนา ส่งเสริมก๋านเผยแผ่พระธรรมกำสอน นี่เปิ้นฮ้องว่าตอบนโยบายได้ชัดเลยนี่ เผยแผ่ออนไลน์อะ ฟังธรรมอยู่บ้านเนี่ย ห่างบ่ห่าง บ้านใผบ้านมันนี่เนาะ สบายดี แมลงมาก็ เฮาก็เกียมเหมือนเฮาไปวัดนะกะ เกียมดอกเกียมดวง ใส่ขันใส่หยังไว้เหียเนาะ จะแต่งชุดขาวก็ได้ บ่แต่งก็ได้ แล้วแต่ใผแต่มัน แมลงมาเฮา เออ แมลงนี่ อยากฟังธรรม เอาวิทยุมาตั้งนี่ เอาขันมาตำ เอาดอกมาใส่ ปู๋จาธรรม ปู๋จาน้ำธรรมกำสอนเนาะ อ้าว เจริญปอน ครับ ขอแตบไต้ไหว้สาบารมีท่านพระคุณเจ้าด้วยความเคารพอย่างสูงครับ อ๋อ ขออนุโมทนากุศลเจตนาของท่านเจ้าเตอเน่อ ตี้ได้ตั้งความคิดในก๋านสวดมนต์ข้ามปี๋ พ่อแม่ศรัทธาตี้บ่มีโอกาสได้ไปสวดจุมนุมเหมือนกู้ปี๋ เนื่องจากว่ามันมีโรคนี้ขึ้นมา เปิ้นก็มีหนังสือ แต่ว่าท่านเจ้าก็เป๋นตางเลือกหื้อพ่อแม่ศรัทธาเปิ้นได้มีความสุขในช่วงสวดมนต์ครับ ขออนุโมทนาบุญกุศลท่านเจ้านะครับ โอ้ ยินดี ครับ ขอไหว้สานะครับ ยินดีเน่อ ครับผม ไหว้สาครับ สาธุ อันนี้ป้อหนานเนาะ ป้อหนานสารภี ปะกั๋นแล้วตี้อันฝายหินน่ะ ปี๋แล้วนี่ก็ โอ้ เฮาจัดงานจังหวะดีแต๊ว่า ตี้เฮาตานเสากั๋นน่ะ จังหวะดีแต๊นะ โอ้ สืบจะต๋าตวยอะเนาะ โอ้ คนนักคนหลายเป๋นดีม่วนน่ะ ถ้าบ่าเดี่ยวนี้ ถ้าไปจัดบ่าเดี่ยวนี้ เออ เนาะ โอ้ จังหวะดีแต๊ ได้ปะได้อู้กั๋นน่ะ คนตี้บ่ได้ปะได้หันกั๋น ก็เพราะก็ไปหันกั๋นวันนั้นนี่ เจริญปอน ไหว้สาเจ้า จากตางใด เจ้า อันจากตี๋นดอยสุเทพเจ้า เจริญปอน เจ้า ก้าไหว้ ก้าอันได้ยินว่าตางท่านจะจัดหื้อพระเปิ้นมาสนทนาธรรมตลอดคืน ก้าฟังมาอี้ก็ดีใจ๋แล้วเจ้า ปลื้มแล้วเนาะ เจ้า อยากหื้อเถิงไวๆ หื้อเถิงไวๆ เออ นี่ เจ้า รอติดต๋ามเน่อ จะรอฟังเจ้า จะติดต๋าม รอติดต๋ามฟังเน่อ เนาะ ไหว้สาเจ้า ดีมีสุข เออ เจ้า โยมเขาตอบฮับอี้ก็ดีอะกะ อย่างน้อยสถานีวิทยุตี้เปิ้นจะเชื่อมสัญญาณนี่เปิ้นก็ โอ้ คนเปิ้นตอบฮับดีลู่ เออ คนเปิ้นตั้งใจ๋จะฟังแต๊ลู่ เปิ้นโหยหานะ นี่ โหยหาบ่โหยหา ลูกขวายเจ้าเดียว โทรวื่นๆ แต่เจ๊านี่ แต่เจ๊านี่ โอ้ ลูกขวาย เออ ก็บ่ขวายอะ ตี๋ 4 นี่ สำหรับคนตี้ลุกเจ๊าก็ว่าขวายอะ สำหรับคนลูกขวายก็ว่าเจ๊าเองอะ เจริญปอน เจริญปอน สาธุครับพระครู โอ้ บ่โทรมาเมินลู่ ปี้อ้าย หืม โอ้ อัน อ๋อ มันก็อีดูพระครูบ่ได้อยู่ได้หยัง ปี้อ้าย ปี้อ้ายปอกกะ ไปจัดเมินน่ะ เออ หลวงพ่อ แต๊กะ จักหาเบอร์โทรก็จั้นเนี่ย โอ้ ก็เดี๋ยวว่ามาฟังแล้วกะ อี้นะ โอ้ ฟังกะ ฟังพระครูอยู่ วันนั้นก็ ได้ เปื้อใจ๋ได้ก็เลยเอาซองฝากอาขานไปหื้อพระครูเหรอ เออ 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 ขาดได้เนาะ แล้วมัน ว่าอาขาน อาขานอยู่ใก้หั้น อาขานฝากอาขานเอาบุญไปฮอมเขาเลยอะ เออ เปิ้นเอามาหื้อแล้วเหรอ ได้ฮับแล้ว อัน ผมยังเพี้ยนอยู่ อาขานให้ไปวัดนั้น เดี๋ยวไปแย่ไปเปิดประตูแล้วแลกะวัดอะแล้ว อ๋อ ฟังผมนั่งผมนอนฟังนี่ อ๋อ โอ้ย กูน่าจะแม่ฮักกว่าวันนั้นแหละ เนาะ ปอม่วนอยู่ ปอม่วนอยู่ มันต้องอย่าอันอีกแต่เพราะว่าเขาหลามให้อย่าม่วนเพราะว่าวันนั้นน่ะ โอ้ ไปได้เผาเนี่ยสักกำ โอ้ย ปี้น้อง อย่าว่า ปี้น้องเจียงฮายบ่มาเลย บ่ได้เผา บ่ได้เอามาสักกำ โอ้ เปิ้นบ่มาสักกำพี่น้อง เออ มาเหียน้อยเดียว สี่ห้ารถตู้ มาเหียน้อยเดียว มาบ่เต็มตี้ เออ มาสี่ห้ารถตู้ โอ้ โอ้ หายไปจาดเมินอยู่ เดี๋ยวก็ลืมไป มันตกไปเจียบเบอร์โทรวัด เออ แต่กะ โอ้ เดือนป๋ายแล้วนะพวก วางแล้วก็ เออ ขาดๆ เกินๆ มาพ่อง บ่ได้มาพ่องอะเด้ กะว่านี่ไง มันว่าครูมัน น่ะ ก๋านมันจ๋ำเป๋น เออ มันจ๋ำเกมแล้วเหรอ วันพูกซ้ำฮ้ายกั๋นเนี่ย วันพูกเนี่ยยังได้บ่ฮู้เตื้อนี่ ถ้าฟังนี่นะ ไล่หลับเฝ้าวิทยุผมว่านี่ เออ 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 เนาะ เออ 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 ฟังไปเนี่ย ยินดี ทีนี้ก็โทรกันสดไปลงตี้ตุ๊ลุงยองก็โทรมาหาเปิ้นผู้แรกเนี่ยหรอ ตุ๊ลุงยองปู๊นก้า มีม่อนห้วยแก้วปู๊นก้านี่ บ่ฮู้นะ ผมบ่ฮู้นะ ผมโทรไปลงทุนลืมไปอะ มันเบอร์โทรมันผิดอะ ยินดี ยินดี แล้วปี้หนานก็หายแจ๊ดนะ ตี้โทรมาตะกี้แบบหันมา เออ นั่นตุ๊ลุงยองเหรอ โอ้ ลุงยองก็หายแจ๊ดหายสอยไปได้หมด เกยได้ยินกั๋นเต๊อะเนาะ เอาละครับครู สาธุ โอ้ วันเต๋ครับ ยินดี เอาสายสุดท้ายเนาะ ได้ครบ 10 ปอดีก็ 4 โมง 28 เจริญปอน เจริญปอน เจ้า โทรจากตางใด เออ ได้ฟังก็ดีละ ม่วนละ ม่วนดีเนาะ เจ้า ฟังแล้วก็สุข ฮะ ม่อนปิ่นฝาง อ๋อ ม่อนปิ่น เจ้า เออ เออ ม่อนปิ่นเมืองฝาง โล ติดต๋ามตลอด ปี้น้องเมืองฝางนี่เหนียวแน่นนะ เนาะ เจ้า เขาฟังกู้เจ๊ากู้แลงเนาะ โอ้ ม่วนไป ม่วนไปน่ะ แต่ เจ้า สุขอกสุขใจ๋เนาะแม่เนาะ ยินดีเนาะ ลอยก็ยังวันนั้นยังใค่ถามพระครูว่า เขาจะใค่ฟังอันนะ ธรรมเตวดาสอนโลกอะ มันมีก่ะ เออ มันชอบปะ มีเนาะ มันมีอะ ต้นตำรับมีไหนบ่ฮู้อะ ให้แม่มี แม่ชอบปะก็เอาส่งไปรษณีย์มา เจ้า เอาเซาะบ่ปะหรอ อ๋อ เออ เออ ยินดีนะ เขาว่ามีร้านอะหยังจังกัง มีนะ หื้อพระตี้เปิ้นเตศน์ธรรมเมืองไปเซาะก็บ่ปะนะ ร้านทาราทอง ร้านพิญโย ร้านหนองดอก ร้านหยังตึงบ่ปะสักตี้ เออ อันเปิ้นเพิ่นจะเสียสำนึกไปแล้วเนาะ นั่นน่ะกะ เมินล้ำเปิ้นก็บ่พิมพ์มาแล้วอะ เจ้า เป๋นธรรมรุ่นใหม่มาติ๊กๆ อะ เจ้า ยินดีเน่อ สาธุ ก็เซาะบ่ปะ พระคุณเจ้าตี้เปิ้นเกยเตศน์ธรรมเมือง อย่างต้านธนอัตถ์กา ต้านพระครูวรธรรมนาถกา ต้านพระครูสังวรศิลาภิรักษ์วัดทรายมูลกา ตุ๊ลุงวังสิงห์คำกา เซาะบ่ปะหอ ศรัทธาญาติโยมเนาะ อ้าว ก็ เออ จะกดปิดโทรศัพท์ก็บ่ตัน ก็อินดูเปิ้น อ่ะ อินดูเปิ้น เอามาเหียนเน่อ เอ้า เจริญปอน เจ้า เจริญปอน นมัสการเจ้า โอ้ ลูกหล้าขัวหอมโลนี่ หึ เออ คนตางใดนี่ หึ เจ้า คนตางใด เจ้า ลูกปลา ลูกขวายกา อันนี้อยู่ตี้ไหน ลูกบัวแดงอะ แม่นว่า หึ เอ๊ะ แม่นคนสันก๋ำแปงก่อ เจ้า ยายพรกานี่ แม่นแล้วเจ้า พรทิพย์กา จื้อพรทิพย์เนาะ เจ้า เจ้านี่ฟังไหนก็ได้ เออ โทรไปอะ พรทิพย์ก็ว่าพรสวรรค์ หืม ยายพรนะเนาะ ยายพรนะ บ่พรหยังอะ ยายพรนะ เออ อายุมั่นยืนยาวเน่อ ยายพร โอ้ ถ้าเปิ้นจะเทศน์ให้เจ้าฟัง เออ ฟังนี่กะ ฟังกะ ฟังตลอดกะ ฟังจะกลัวหลับ หลับไปก็ตื่นมาฟังแหมมากะ เน่อ เออ วิทยุละอ่านคือแล้ว เออ เปิดละไว้เลย เจ้า วันตี้ 30 31 เมื่อวันเมื่อแลงกับหื้อละอ่อนไปซื้อถ่านไว้เหียสักหกก้อนเน่อ เอ๊ะ ไฟฟ้า อ๋อ ก็กั๋นไฟดับก่า ฟังไปไฟดับเหียเนี่ยหือ ไปแหน่ยายเมื่อคืนน่ะ อยู่สามเครื่องนะ ยินดี ยินดี ยังใช้ไฟแบบนี้ ต้องซื้อถ่านมาเกียมไว้เหียเน่อ เจ้า สาธุ เจ้า นมัสการเจ้า ยายพร ลูกหล้าขัวหอม ยายพรร้องวัวแดง ก็เป๋นไปได้ก็ซื้อถ่านมาเกียมไว้เหีย วันตี้ 31 ไปแหน่ยายญาติโยม เมื่อค่ำเมื่อคืน คนเขาสัญจรไปมาอย่า อุบัติเหตุมันจั้งมีนะ ก็ เมื่องานไหนฮะ โอ้ ก่ำลังจะสวดมนต์ตันน่ะ เออ เนี่ย งานตี้ดอยหล่อเนี่ย เมื่อป๋ายปี๋นี่กะ ป๋ายปี๋ ป๋ายเดือนพฤศจิกา สวดมนต์ตันน่ะ พระก่ำลังมา พระสงฆ์ก่ำลังมาทุ่มป๋ายนี่กะ ไฟดับปุ๊บ โอ้ ไฟดับเนี่ยได้ รถจนเสาไฟฟ้าว่ะ เออ นั่น จนตังหลวงไฟนะ กั๋วเปิ้นจะแก้ไขไฟได้ 4 ชั่วโมงอะ เออ ได้ต๋ามเตียนเอาอะ ญาติโยมตังหลาย อันเนี้ยมันบ่แน่นา ยิ่งคืนวันตี้ 31 เนี่ย มันอะหยังก็เกิดขึ้นได้อะ บางครั้งบางทีอะ อุบัติเหตุก้าหยังก้า คนใจ๊ไฟนักอย่า เออ ไฟตกไฟหยังเฮาก็ เอา ซื้อถ่านมาไว้อะ เนาะ ญาติโยมตังหลายกั๋นไว้หั้นน่ะนะ เอา ขอบคุณตี้โทรมา อันนี้แม่น้อยเมืองป้าว สายตี้สองก็แม่ไข่แก้วสันก๋ำแปง สาม หมู่บ้านไทยสมุทรแม่เฮียะ สี่ แม่จงดีเมืองฝาง ห้า แม่จันเวียงต้ากาน หก ป้ออนุวัฒน์หนองจ๊อม เจ็ด ปี้อ้ายอยู่สารภี อันนี้ป้อหนานกะ ป้อหนานสารภี แปด ตี๋นดอยสุเตพ เก้า ก็สารภี ข้างวัดสารภี 10 ม่อนปิ่นเมืองฝาง 11 ยายพร ร้องวัวแดงสันก๋ำแปง เจียงใหม่ อ่ะ ทวนหื้อญาติโยมแถมกำนึ่งเนาะ เรื่องตี้จะมีรายก๋านพิเศษเข้ามาในวันตี้ 31 ธันวา 31 ธันวานี่มีงานอะหยัง นี่ ญาติโยมต้านตังหลาย วันตี้ 31 นี่ก็ ตางพระสงฆ์ครูบาอาจ๋ารย์ พระเผยแผ่ พระตี้เปิ้นทำงานด้านก๋านเผยแผ่นี่ เปิ้นจะมีก๋านจัดกิจกรรม เจิญจวนศรัทธาญาติโยมติดต๋ามฮับฟัง ฮับชม เนาะ ก๋านถ่ายทอดเสียงแล้วก็ภาพ ในธรรมะเป๋นทีม ธรรมเป๋นทีม เนาะ กิจกรรมนี้ก็เป๋นกิจกรรมฟังธรรมสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. นะ ใจ๊จื้อกิจกรรมว่า สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ลวดฟังธรรมกั๋นไปตวย สวดมนต์ฟังธรรมข้ามปี๋ สร้างบารมีข้าม พ.ศ. ระหว่างวันตี้ 31 ธันวาคม 2563 ก้าวเข้าสู่รุ่งอรุณวันใหม่ ต้อนฮับปี๋ใหม่ 1 มกรา 2564 กิจกรรมจะเริ่มเวลา 2 ทุ่มเป๋นต้นไป 2 ทุ่ม ผังรายก๋านกิจกรรมก็จะมีตั้งแต่ 2 ทุ่มเถิง 3 ทุ่ม อันนี้เจริญพระพุทธมนต์ ส่งท้ายปี๋เก่า แบบวิถีไทยวิถีพุทธ เนาะ ถ่ายทอดสดจากวัดอินทปัญญาราม อำเภอลอง จังหวัดแป้ โดยท่านพระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร 3 ทุ่ม 21 นาฬิกา เถิง 22 นาฬิกา 30 นาที 3 ทุ่มเถิง 4 ทุ่มเกิ่ง ฟังบรรยายสนทนาธรรม ท่านพระครูโสภณปริยัติ วัดพระสิงห์ ท่านพระอาจารย์วิสิทธิ์ ทิตวิสิทโธ วัดสวนดอกพระอารามหลวง แล้วก็ท่านพระสาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์แม่เมาะลำปาง สี่ ท่านมหา วราสยะ วราสโย ไปเรียนธรรมเก้าประโยค วัดยานนาวา กรุงเทพมหานคร อันนี้สี่รูปเนาะ ช่วง 3 ทุ่มเถิง 4 ทุ่มเกิ่งนี้ สี่รูป สี่ต๋น แล้วก็ 4 ทุ่มเกิ่งเถิงเตี้ยงคืน อันนี้แหมสี่รูป อันนี้เปิ้นจะมาบรรยายธรรมสนทนาธรรม หนึ่ง พระมหาชาญชัย พรหมปฏิโธ ผู้ช่วยเจ้าอาวาสวัดเทพลีลา กรุงเทพมหานคร สอง พระอาจารย์จาตุรงค์ อาจาระสุโภ ด็อกเตอร์ วัดวิเศษการ กรุงเทพมหานคร สาม อาจารย์ท่านพระมหาปฐม ชาคโร วัดเทพลีลา กรุงเทพมหานคร สี่ พระอาจารย์ธีรวิทย์ พระอาจารย์ธีรวิทย์ คัมภีระปัญโญ วัดประยูรวงศาวาส กรุงเทพมหานคร อันนี้สี่รูป หลังจากนั้นก็เลยเตี้ยงคืนไปก็อาตมาภาพเนาะ พร้อมกับครูบาอาจารย์คณะหลายๆ รูปหลายๆ ต๋นก็จะมาสวดมนต์ข้ามปี๋ แล้วก็บรรยายธรรมหื้อญาติโยมเขาฟัง ปั๊วะ จ๋นเถิงตี๋ 5 ปู้นนะ ตี๋ 5 ไปก็จะมีรายก๋านประจ๋ำต่อเนื่องไปเลย ญาติโยมอยู่ในเวียงก็ติดต๋ามฟังตี้ FM 104.50 วัดฝายหินนี่เน่อ ตางสายใต้เฮาก็ฟังตี้วัดห้วยตองสัก 98.75 มนต์เสียงธรรมแม่แจ่ม 106.25 อำเภอฝาง ก็ต๋ามเวลาปกติเหมือนเดิม FM 100.25 แล้วก็น่านฟ้าเรดิโอ 101.75 อำเภอเมืองเจียงใหม่ วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 ก็ขออนุโมทนาเจริญปอน เจิญติดต๋ามฮับฟังกั๋นเนาะ ก็จะมีมาเพิ่มแหมหลายๆ ต๋นอยู่นะ รอติดต๋ามกั๋นเนาะ ท่านผู้ฟังญาติโยม เอาละ เหลือเวลาแถม 20 นาที ก็จะมาอู้เถิงเรื่องราวสาระธรรมะในเวลาตี้เหลืออยู่นี้ ในชีวิตจริงของคนเฮานั้น ต้องมีก๋านเปิ้งอาศัยกั๋นอยู่ตลอดเวลา พึ่งพาอาศัยกั๋น ฉะนั้นเมื่อเฮาเหลียวไปรอบทิศเฮาเนี่ย รอบตั๋วเฮาเนี่ย ก็จะมีคนตี้มาเกี่ยวข้องกับเฮาเนาะ แม้กระทั่งสัตว์ตังหลายก็เหมือนเดียวกั๋น แต่เฮาก็เปิ้งเขา เขาก็เปิ้งเฮานะ ญาติโยม ในอดีตกาลครั้งเมื่อพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี สมัยนั้นพระพุทธเจ้าเฮาเปิ้นบำเพ็งบารมีเป๋นโพธิสัตว์ เกิดเป๋นรุกขเตวดา อาศัยอยู่ในป่าแห่งนึ่ง แวดล้อมไปด้วยบรรดารุกขเตวดาบริวาร ต่อมารุกขเตวดามาใหม่เกิดขึ้น ตี้ต้นไม้ใก้ๆ กับตี้โพธิสัตว์อยู่อาศัย แล้วป่านั้นก็มีตึงราชสีห์ มีตึงเสือโคร่งอาศัยอยู่ก่อนแล้ว สัตว์ตึงสองนี่เป๋นสหายกั๋น เป๋นเจ้าป่า เป๋นตี้เก๋งกั๋วของหมู่มนุษย์และสัตว์ตังหลาย บ่มีมนุษย์คนใดตี้จะกล้าเอาชีวิตมาเสี่ยงในป่านี้ ก็ทำหื้อป่านี้เป๋นป่าตี้อุดมสมบูรณ์สงบเงียบ บ่มีก๋านบุกรุกของมนุษย์แล้วก็สัตว์ตังหลาย อยู่กั๋นอย่างมีความสุข เมื่อราชสีห์แล้วก็เสือโคร่งได้เหยื่อมาแล้ว ก็จะกาบมากิ๋นในตี้อยู่อาศัยของต๋น เมื่อกิ๋นแล้วก็ทิ้งซากสัตว์เอาไว้เป๋นกระดูกเป๋นอะหยัง ตี้บ่กิ๋นก็เอาละขว้าง ส่งกลิ่นเหม็นรบกวนรุกขเตวดา ส่วนรุกขเตวดาเก่านี่ก็อยู่มาเมิน เปิ้นก็บ่ติดใจ๋อะหยัง รุกขเตวดาตี้มาใหม่นี่กา มีความกึ๊ดว่า เออ สัตว์ตึงสองนี่ เอาซากอาหาร เอาซากเหยื่อมาทิ้งเรี่ยราด ส่งกลิ่นเหม็นรบกวน เฮาจะต้องไล่สัตว์ตึงสองนี้ออกไป เมื่อกึ๊ดแล้วก็ไปปรึกษารุกขเตวดาโพธิสัตว์ ศรัทธาญาติโยม โพธิสัตว์ก็หื้อข้อกึ๊ดเตื๋อนใจ๋ว่า เออ สัตว์ตึงสองเนี่ย เหมือนฮั้วตี้เอาไว้ป้องกั๋น ขอหื้ออย่าได้ปอใจ๋ในก๋านทำลายมิตรนะ เพราะว่าสัตว์ตึงสองนี่ เป๋นเหมือนก๋ำแปง ไปบ่ปอ บรรดารุกขเทวดาตี้อาศัยอยู่นี่ก็มีนัก ต่างก็ได้ฮับความสุขสำราญมาโดยตลอด เพราะบ่มีภัยใดๆ มาเบียดเบียน ถ้าหากว่าก๋ำจัดสัตว์ตึงสองตั๋วนี้แล้ว ทิพยวิมานของเฮาตี้อยู่อาศัยตี้ต้นไม้นี้ ก็จะพินาศไป แล้วความเดือดร้อนน่ะ จะมาเกิดขึ้นกับหมู่คณะ ก๋านทำสิ่งตี้เดือดร้อนหื้อเกิดกับหมู่คณะนั้น เป๋นสิ่งตี้บ่สมควร ขอหื้อต้านเลิกความกึ๊ดนั้นเสีย ธรรมดาเมื่อมนุษย์เฮาอยู่ดีสบาย เกษมสำราญ ก็เพราะว่าอาศัยมิตรแต๊ บุคคลควรคบมิตรผู้มีปัญญา บ่ควรก๋ำจัดมิตรนั้นเสีย แต่ควรฮักษามิตรภาพหื้อยั่งยืน ควรฮักษามิตรภาพนั้นเหมือนดังฮักษาดวงต๋าของตน แล้วก็จ้วยเหลือมิตรอย่างตี้จะสมควร ดูก่อนรุกขเทวดา ต้านอาจจะฮู้สึกรำคาญในกลิ่นของซากสัตว์ แต่ถ้าป่านี้ขาดสัตว์ตึงสองตั๋วนี้แล้ว ต้านจะต้องตุ๊กข์ทรมาน แล้วดีบ่ดีจะบ่มีวิมานหื้ออยู่ ขอหื้อต้านอย่าได้ปอใจ๋ในก๋านก๋ำจัดมิตรเลย เถิงแม้เตวดาโพธิสัตว์จะจี้แจงเหตุผลต่างๆ นานา หื้อหันเถิงผลเสียผลฮ้ายอย่างใดก็บ่เป๋นผลสำเร็จ เพราะความโง่เขลาเบาปัญญาของรุกขเทวดาต๋นใหม่เนี่ย ตกเมื่อค่ำก๋างคืน วันนึ่งก็แป๋งก๋ายเป๋นตี้น่าเกลียดน่ากลัว ส่งเสียงข่มขู่ขับไล่ราชสีห์กับเสือตั๋วนี้หื้อหนีออกไปจากป่า เมื่อสัตว์ตึงสอง รุกขเทวดาตังหลายโดนมนุษย์รุกรานแล้วกำนี้ สัตว์ตึงสองบ่มีแล้ว รุกขเทวดาก็บ่ใค่ม่วนเนาะ เพราะว่าบ่มีใผพิทักษ์ฮักษาป่า เก๋งว่ามนุษย์เนี่ยจะเข้ามาตัดทำลายป่า บ่เมินก็จ๊านี่ บ่เวยก็จ๊านี่นะ เนาะ ถ้าเป๋นอย่างอั้นแต๊ เมื่อมนุษย์เฮาฮู้ว่าสัตว์ตึงสองหนีไปแล้ว ก็ปากั๋นเข้ามาตัดไม้แต๊ เยียะหื้อเตวดาตังหลายบ่มีตี้อยู่ ได้ฮับความเดือดร้อน รวมเถิงรุกขเทวดา ก็เดือดร้อนไปตวยกั๋นหมดเลย ศรัทธาญาติโยม เมื่อตั๋วเองเดือดร้อน ก็มาขอความจ้วยเหลือจากโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็บอกหื้อไปตวยเซาะหาสัตว์ตึงสองปิ๊กมาเต๊อะ เตวดาต๋นนั้นก็ไปอ้อนวอนขอร้องราชสีห์กับเสือหื้อปิ๊กมา แต่สัตว์ตึงสองนี่ก็บ่ยอมปิ๊ก รุกขเตวดาผู้มาใหม่อันโง่เขลา ก็ได้แต่ซบเซา กลับมาเป๋นเตวดาเร่ร่อน ในตี้สุดต้นไม้ทุกต้นก็ถูกมนุษย์ตัดทำลาย ป่าแห่งนั้นก็ก๋ายเป๋นตี้อาศัยเป๋นตี้อยู่ของคนไป เมื่อพระองค์ได้ทรงแสดงธรรมจบ พระองค์ประชุมชาดกว่ารุกขเตวดาตี้โง่เขลานั้น ได้มาเป๋นพระโกกาลิกะ อันเป๋นสหายของเตวทัต ส่วนราชสีห์ก็ได้แก่สารีบุตร พญาเสือโคร่งก็คือโมคคัลลานะ รุกขเตวดาตี้เป๋นบัณฑิต ได้แก่เฮาตถาคตเจ้า นี่ญาติโยม จากเรื่องตี้เล่าหื้อญาติโยมเขาฟังนี้ เฮาจะหันว่า สรรพชีวิตจะต้องเปิ้งปาอาศัยกั๋นเนาะ น้ำพึ่งเรือเสือพึ่งป่า อย่าง เปิ้งปาอาศัยกั๋น ปี้ฮู้สองน้องฮู้นึ่ง เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่น เนาะ เตวดาก็อาศัยต้นไม้ ฉะนั้นญาติโยม ก๋านมองกั๋นแง่ดี มองแต่ดีก็จะดี มองด้านเสียก็จะปากั๋นเสีย มีแต่เรื่องอันตราย ถ้าเฮามองกั๋นในแง่ฮ้าย ก็จะทำหื้อเกิดก๋านกระทบกระทั่งกั๋น เนาะ เป๋นอย่างเงี้ย เฮาจะต้องระมัดระวัง พิจารณาหื้อรอบคอบ เถิงตัดสินใจ๋อะหยังลงไป โดยเฉพาะสิ่งตี้ตัดสินใจ๋ไปแล้ว ถ้าว่ามีผลกระทบต่อคณะใหญ่หมู่ใหญ่ มีผลกระทบต่อคนส่วนใหญ่ส่วนรวม ยิ่งจะต้องระมัดระวัง พิจารณาหื้อถ้วนถี่ เปื้อความเป๋นอยู่ของหมู่คณะ ก๋านตี้ผ่อหื้อหันคุณค่าของคนเนี่ย ศรัทธาญาติโยม ก็จะต้องฮู้จักเอาเลือกสิ่งดีๆ สิ่งตี้มีประโยชน์ออกมาใจ๊ ก็เลยเป๋นศิลปะอย่างนึ่ง ตี้เฮาจะต้องมาใจ๊ในชีวิตประจ๋ำวันของเฮานี่ ศรัทธาญาติโยม อะหยังอะหยังก็เปลี่ยนหื้อดีขึ้นได้ ถ้าเฮาฮู้จักผ่อโลกหื้อออกเป๋นสองด้าน ด้านดี ด้านบ่ดี ถ้าเฮาผ่อออก เฮาก็จะอยู่เหนือโลก บ่เป๋นไปต๋ามกระแสกิเลส เฮาจะอาศัยข้อดีของโลกมนุษย์เนี่ย มาสร้างความดี มาสร้างบารมี แล้วก็อยู่ตวยกั๋นบนโลกนี้อย่างเปิ้งปาอาศัยกั๋น นะ ศรัทธาญาติโยม เฮาจะต้องหันโลกเป๋นไปต๋ามความเป๋นจริงนะ ท่านผู้ฟังเนาะ เดี๋ยวผ่อเวลาแล้วก็แหม 10 นาที อาตมาอู้ไปก็ มันก็กดดันตั๋วเก่าเนาะ คนเฒ่ามายื้อส่อง ยื้อส่องนี่ มาสี่ห้าคนมาเนี่ย หยังบ่ฮู้ ตะมือเข้าใส่ละ ออกไปปู๊นละ ยืนอยู่หั้นฮะ ยืนอยู่หั้นผ่ออยู่ กะเดียวกั๋นเนาะ ลุกตี้ไหนมาบ่ฮู้ คนเฒ่านี่ สี่ห้าคน รายก๋านก็ละบ่ได้ คนเฒ่าก็อยู่หั้นท่า เออ ไปตวยกั๋นหื้อหมดเนาะ ก่อนเข้ารายก๋านก็มีแหมน้อย แต่ก่อนออกรายก๋านก็เวลาก็เนี่ย เวลาเฮาจัดรายก๋านเฮาอู้เมินๆ เนี่ย เปิ้นก็ว่า โอ้ มาท่าเมินนี่ได้เนี่ย อุตส่าห์มาท่าเมิน เปิ้นบ่ออกมาอู้กั๋นลู ท่านพระครูนี่ เนาะ มันก็บ่ใจ้อย่างอั้น เพราะว่าบางทีเปิ้นบ่ฮู้ เฮาก็เขียนป้ายติดแล้วนะ เขียนป้ายติดหน้าประตู๋เนี่ย ตั้งแต่เวลา 15 นาฬิกาถึง 17 นาฬิกาห้ามรบกวน มีอะไรติดต่อเบอร์นี้ เยียะ บางทีก็ยังต่อยประตู๋ต้มต้ม กดกิ่งคะลิ้งคะลิ้ง ต่อยประตู๋ยังบ่ได้ยินเสียงตอบ กดกิ่งก็บ่ได้ เอา เปิดเข้ามาเลย เปิดประตู๋เข้ามา จ๊ะเอ๋ปะใส่ อาตมาก็ตะมือใส่ เยียะ แล้วเตี้ยก็ อันนี้เปิดกระจกนี่ หันอยู่ เปิดกระจกหื้อเปิ้นหันว่าอาตมาจัดรายก๋านอยู่เอกอะ อ้าว บางทีเปิ้นก็ คนเฮามันอย่างใด เฮาก็จะหื้อเปิ้นตวยใจ๋เฮาหมด ตึงคนเดียวนี่บ่ได้ เฮาคนเดียวก็จะตวยใจ๋คนตึงหมดนี่ก็ มันก็บ่ได้เด้ ญาติโยม นะ อันนี้มันยากเหมือนกั๋นนะเนาะ ศรัทธาญาติโยมต้านตังหลาย เอ้า เออ บริหารเวลาหื้อมันหมดไปเหีย ทำหน้าตี้หื้อดีตี้สุด ถ้าเปิ้นอดได้ เปิ้นหื้อหั้นท่าเนาะ ถ้าเปิ้นอดบ่ได้ เปิ้นก็ไปเหีย อีกอะ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว จากตังใด กก กาดก้อม เจ้า กาดก้อม กก เจ้า ได้ยินชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ดีแล้ว อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข สาธุ อ้าว มีเข้ามา บริหารเวลาหื้อหมดไปเสีย บางทีคนเฮาจะเอาอะหยัง จะเอาบ่าเดี่ยว บ่าเดี่ยวเนี่ย บางทีนะ เลยไปเหียนิ่ว เวลาล้ำไปเหียน้อยก็บ่ยอมอดทน บ่ยอมอดตี้จะรอ เวลาไปงานหยังก็เหมือนกั๋นอะ งานบุญงานหยัง แตนตี้จะแป๋งใจ๋นิ่มๆ เตี้ยงมั่นดีๆ เข้าใจ๋แล เข้าใจ๋แลอยู่หั้นนะ เยียะ บางทีมันก็ทำหื้อจิตใจ๋วุ่นวาย แล้วเฮาจะได้บุญก็คือใจ๋ต้องนิ่มดีๆ เนาะ แป๋งใจ๋จุ่มๆ ดีๆ 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็สนทนาเข้าหากั๋น เวลาแถม 5 นาทีนะ ครูบาอาจ๋ารย์วันนี้เปิ้นก็โกนหัวปลงผมเนาะ โกนหัวโกนคิ้ว ศรัทธาบางบ้านเปิ้นก็เอาอันเข้า อะหยังก็ ไม้หลัวพระเจ้า ไม้หลัวพระเจ้าไปวัดไปวา เนี่ย มาหั้นทำละ เตียวมาหามา เอ้ย เนาะ เดี๋ยวก่อน อ้าว 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากเวียงป่าเป้าเจ้า อ้าว ได้ยินชัดดีกา เจ้า ชัดเจนดีเจ้า อ้าว ว่าจะได้ เจ้า หื้อก๋ำลังใจ๋เจ้า ฟังอยู่เจ้า ติดต๋ามตลอดเนาะ เจ้า ติดต๋ามตลอดเจ้า อยู่เจ้า อยู่ลงต้าดอยนี่ได้เจ้า เออ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ เอาละ ญาติโยมคงจะลาเต้าอี้เนาะ